詩篇一百三十五篇第一節到第六節，13節到18節。第一節，上主啊，你有監察我，捌我，我的一舉一動你攏知。對真遠你嘛看會出我的心思。我行路，我歇睏，你攏佇看。我的所行所坐，你嘛攏知。上主啊，我猶未開喙，你已經知我欲講啥物。你佇我的前後照顧我，你親手保護我。你的才捌遐爾奇妙，遐爾高深，超過我的了解。13節，你做我的臟腑，我佇老母的腹肚內，你共我塑造。我感謝你，因為我的受造奇妙通敬畏。你的作為奇妙，我的一切你完全知。我佇人看袂著的所在受造，佇老母的腹肚內，你共我塑造。我形成的過程，你攏清楚。我未成形的身軀，你已經看著。你為著我安排的日子，攏已經記佇你的冊。上帝啊，你的意念實在真奧了解，你的心思實在袂算得。我若欲算，比海沙較濟；若算會了，嘛袂當透徹你的奧妙。